একটা দিন ধরি আইলে খাইতাম। ইয়াল্লা গো আম্মা, শুষারে আমরাও খাইতাম পারছি না, অত গরম কিতা কইতাম। মানষর বাড়িত কি আমরা টিফিন খুঁজা যায়নি? তে আনছস নি আমার লাগি, আমি সারা দিন ধরি বার ছাড়া। আপনেও তো ফরর খাইতা পাগল, আমি অনে গিয়া মানষর বাড়ি খুঁজমু নি? নিজে খাইয়া আইছো আর আমার লাগি আনতে শরম করে। মানষে দাওয়াত দিছইন গিয়া দাওয়াত খাইতাম, অনে গিয়া খুঁজমু নি? আমারে তো দাওয়াত দিছে, আমারে লগে নিছো না, শরম লাগে বুড়া দেখিয়া। আপনারেও তো কইলাম চলতা, হে তো কইলা জানো আরাম নাই। আর মাতিস না, মিছা মাতরি। এখন জবাব দিতো পারে। আর যেবায় চউখে পথ দেখি, ওবায় যাইমু গি। আম্মা, আম্মা, উবা অউকা, সোনা আম্মা নি, হুনিয়া যাউকা, উবা অউকা, উবা অউকা। কিতা অইছে? আপনে ইতা কিতা কররা? অউ যেন যারাগি, মানষে দেখলে কিতা কইবা? মানষে দেখলে কিতা কইতা? তুমি বেশি বালা লাগে, আমি বাড়ি ছাড়িয়া যারাম গিয়া। মাই গো, আপনে কিচ্ছু বুঝইন না, ঘরর দরবার মানষে বারে নেইন নি? ঘরর মাত বারে নিতাম না, মানষে হুনলে তুমার বদনাম অই যাইবো। বদনাম কিতা খালি আমার অইবো নি, আপনারও তো অইবো। আমার কিতা বদনাম অইতো? মানষে দেখরা তুমারে কিতা করতাম আমি। খালি লাম্বা মাতইন আপনে, ঘরো আইয়া মানষে দেখরা নি আমার লগে আপনে কিতা করইন? তে রে গো মাই, আমি আর লাম্বা মাতিয়ার না, আমার পথ আমি ধরছি। ইয়াল্লা রে, আম্মার লগে তর্ক করা উচিত অইছে না, ঘরো কিচ্ছু নাই, আইজ রাইত উপাস থাকা লাগবো। আইজ শিক্ষা পাইবা, দুই দিন উপাস রইলে এমনেউ লাইনো আইবা। ঈদ গেছে গি, এর বাদেও যাইতে দেরা না বাপর বাড়ি। দুনিয়ার বেটিন বাপর বাড়ি থাকি ফাঁকাই ফাঁকাই, আর আমার এক কপাল অইছইন, কাম করতে করতে জান অনো যাইবা আমার। কুনু কাম আমি ছাড়া অয় না, আমারে কামলা বেটি আনছইন কিনিয়া, আমার জীবনটা পুরা তেজপাতা করিয়া থইছইন। চিল্লাইয়া লইছস, কামর নামে বাগ নাই। এমনে চিল্লাইয়ার না গো মাই, দুঃখে চিল্লাইয়ার। ঈদর কালে আমারে কুনু মুখে যাইতে দিছইন নি? কুটুমকে যারা যেন বাড়িত, ইতারে কে খাবাইতো, কাম কে করতো? খালি যাইতায় গি বাপর বাড়ি। কুটুমকে চাইলে আপনারার, আমিও তো জানে মরিয়া কাম করতাম কেনে? না, না, তুমারে আনছি অনো বওয়াইয়া তুবলা খাবাইতাম করি। কাম করতো না, তাইন তুবলা খাইতো। তুবলা খাইয়ার না, আমি কাম করিয়াও খারাম। তর্ক করিস না আমার মাতর উপরে। এখন উচিত মাতিলছি, তর্ক করিলারাম, গাত মরিচ লাগি গেছে। মানষর ফুয়ার বউয়াইন এমনে হুচির লাখান থাকইন, আর তুই আমার লগে তর্ক করস। আমি হুইচ না, সুজা থাকতাম, যেমলা চলতাম অমলাউ চলমু। আমার বাড়িত থাকলে হুচির লাখান থাকা লাগবো। কি সুন্দর করে আমি হুচির লাখান থাকতাম, পারতাম না থাকতাম। আমার লগে ওটা করের, আমার ফুয়ার লগে কিতা করের দে, আমার ফুয়ার জীবনটা নষ্ট রে। কিতা অইছে? কইলাম লইয়া যাইতে পার্কো, লইয়া আইলে ফাড়র মাঝে। আপনারে ফাড়র মাঝে লইয়া আইছি নি, ইখান নাম করা জাগা, কত জিনিস আছে দেখাইমু, আউকা আমার লগে। ইবা কানো লইয়া যারে আমারে, জানোস না নি আমার পাওর যেন সমস্যা, আমি উঠমু কেমলা? আপনেও তো চিন্তা করইন কেনে আমি থাকতে। দেখিস, আমি সিঁড়ি বাইয়া উঠতাম পারতাম না, আমারে হেষে বইয়া তুলবে। অউ দেখরা নি কত সুন্দর জাগা, পাত্থরর মাঝে মানুষ অকল আখার, আপনে করে আমি ফাড়র মাঝে লইয়া আইছি। আমি কইছি আমারে লইয়া যাইতে পার্কো, জুন্না চড়তাম, তুই আমারে লইয়া আইছস ফাড়র মাঝে মানুষ দেখারে। ইখান ফাড়র মাঝে নি, ইখান কত ফেমাস জাগা জানইন নি আপনে? তুই তো ফেমাস লইয়া থাক, আমি না করছিলাম নি, এখন আমারে বইয়া তুলবে। না করছি আমি লামতাম না, তেও আমারে লামাইছে, মাই গো মাই। अब ये कौन है बे? কিতা অইছে আপনার? আমি এখন আর পারতাম না, আমার জানে ধরিছে, আমারে এখন বইয়া তুল। কিতার লাগি গো মাই তুমারে লইয়া আইছলাম, লইয়া মলা বিপদো পড়ছি আমি, নয়।